Now we are focusing on generic extraction with view, yeah. I am logging it out completely, I am logging out of BW. Log into ECC. ఈసీసీకి ఇక్కడ ఇచ్చినాను యూజర్ నేమ్ పాస్వర్డ్ డోంట్ ఫర్గెట్ లాక్ చేయొద్దు పాస్వర్డ్ యా నాకు సినారీ ఇలా ఉందన్న SC11 ఐ వాట్ టేబుల్ కాల్డ్ వీ బ్యాక్ యా విచ్ ఇస్ గివింగ్ మీ సేల్స్ ఆర్డర్ డేటా సేల్స్ డాక్యుమెంట్ డేటా వాట్ ఇస్ ప్రైమరీ ఇన్ దిస్ మ్యాండేట్ అండ్ VBLN సో VBLN అంటే ఇన్వర్స్ సేల్స్ డాక్యుమెంట్ ఓకే and if I go down little bit I also get to see this what is net value of the order and document currency same net value is same and they also have a field called ER date what is this date on which the sales document was created so I want this information from this table okay and I have one more table yeah ivanni real time scenarios kadanna fake ante evod jeditla jedi okay just to make you understand with the procedure I'm doing all this let's say I have a table called VBUK this table gives me sales document status this VBAK will give you sales document details on which date what is the value and this table VBUK will give me for a given sales document I can know the status look at this I have a field called what LFSTK which is what delivery status ఏంది billing status ఏంది ఓవరాల్ స్టేటస్ జీబీఎస్టీ ఓవరాల్ స్టేటస్ అంటే దిస్ వన్ టేబుల్ విచ్ ఇస్ గివింగ్ మీ వాట్ ఈస్ ఆర్డర్ నంబర్ అండ్ విచ్ డేట్ వాస్ క్రియేటెడ్ వాట్ ఈస్ ద వాల్యూ ఆఫ్ ది ఆర్డర్ దిస్ అనదర్ టేబుల్ ఫర్ ద సేమ్ గివెన్ డాక్యుమెంట్ నంబర్స్ దే గివ్ మీ ది డెలివరీ స్టేటస్ బిల్లింగ్ స్టేటస్ ఇన్ఫర్మేషన్ ఇస్తాను సో ఐ నీడ్ టు బిల్డ్ అన్ ఎక్స్ట్రాక్టర్ ఆర్ ఐ నీడ్ టు బిల్డ్ అ జనరిక్ డేటా సోర్స్ జనరిక్ ఎక్స్ట్రాక్టర్ which can give me all both this information sales order details and sales order statuses also but my the data what I want is in not in single table it is in multiple tables getting this now what I can do I can join those two tables with the help of a database view then use that view in extract very concept okay see how do I create now what is now do we need to have a common field what is the field here mandate VBLN and do we have mandate VBLN here also those two are the common fields now I'll create a view now I'll go to SC11 so I'll create one as what database view ZBW V sales and say what create bah first time I'm view on slow on to I want to create database view save okay and if it is for BW we use database view don't worry what are the tables you want to use VBAC and what is the one more table VBUK so this is very specific the tables what you would like to use and this is very specific the join condition in VBAC mandate is equal to in VBUK mandate in VBAC VBLN is equal to yeah VBUK VBLN so this is my join conditions in both and in the view fields you start selecting the fields from both the tables table fields first from VBAK what do you want I want VBLN year date and NAWR and what WR those four fields and you want some fields from VBUK yes what is it LFSTK FKSTK GBSTK billing overall and delivery status that's fine ante if you want you can give some selection where my company code is so and so right so ఇక్కడ అండ్ ఆపరేటర్ ఆర్ ఆపరేటర్ ఏదైనా రాయచ్చు నాకు అవన్నీ ఏమవుతుంది జస్ట్ యాక్ట్ దిస్ ఇస్ మై వ్యూ అండ్ వ్యూ ఇస్ వర్చువల్ వెన్ ఇట్ ఈస్ వర్చువల్ బస్ అండ్ వెన్ ఐ ట్రై టు సీ ద డేటా ఇన్ దిస్ వ్యూ వెన్ ఐ ట్రై టు సీ ద డేటా ఇన్ దిస్ వ్యూ ఇట్ యాక్చువల్ రీడ్స్ డేటా ఫ్రమ్ బోత్ ద టేబుల్స్ అండ్ గివ్ ఇట్ టు మీ దిస్ మై డేటా సో ఐ వుడ్ లైక్ దిస్ నో డేటా ఫిజికలీ స్టోర్డ్ బట్ వెన్ ఐ ట్రై టు సీ ద కంటెంట్ ఇట్ డస్ డూ ద ఇన్నర్ జాయిన్ రెండు టేబుల్స్ మీద ఇన్నర్ జాయిన్ అంటే కామన్ వాల్యూస్ ఇట్ డస్ పర్ఫామ్ ఇన్నర్ జాయిన్ బిట్వీన్ బోత్ ద టేబుల్స్ అండ్ గివ్ ఇట్ టు మీ నౌ వన్స్ ఐ నో ద వ్యూ
Now I leverage this database view and create a generic extract. Mali common RSO to ZBW view DS something, say create. I'll put it SD. What is this? View or table? ఇవర్ స్టేబుల్ టేబుల్ వ్యూ కూడా సేమ్, డిఫరెన్స్ ఏం లేదు. టేబుల్ పేరు బదులు ఏమి వెళ్ళా వ్యూ నేమ్స్ అంతే, ఏం డిఫరెన్స్. అండ్ ఎక్స్ట్రా సెక్యూరిటీ ఆల్సో ఫార్మ్డ్ ఆటోమేటిక్లీ సేవ్. ఓకే సేవ్ అంతే. ఇఫ్ యూ నో అబౌట్ సెలెక్షన్ నౌ డేట్ కావాలి, సమ్ ఇఫ్ యూ వాంట్ ఎనేబుల్ దిస్ బిల్డింగ్ స్టేటస్ కూడా కావాలా నీకు, ఏదైనా హైట్ నాకు డేట్ హైట్ కావాలి. ఇఫ్ యూ వాంట్ కెన్ హైట్ సంథింగ్స్. గుడ్ క్వశ్చన్. మ్యాండేట్ విల్ నెవర్ కమ్ ఇన్ టు ఎక్స్ట్రాక్షన్. మ్యాండేట్ అనే ఫీల్డ్ రాలేదు అంటే ఏంటంటే చెప్తా దాని గురించి. ఓకే డెల్టా నాట్ సపోర్టెడ్ అండ్ దట్స్ ఇట్ సేవ్. లెట్ ఇస్ క్రియేటెడ్ ఐ కెన్ చెక్ దిస్ ఇన్ ఆర్ఎస్ త్రీ. ఓకే నౌ షీ సేస్ మ్యాండేట్ హెస్ నాట్ కమ్ ఇన్ టు దిస్ ఇన్ టు మై ఎక్స్ట్రాక్ట్ స్ట్రక్చర్. ఫస్ట్ థింగ్ ఇస్ ఐ హవ్ నాట్ సెలెక్టెడ్ మ్యాండేట్ ఇన్ మై వ్యూ. ఓకే ఈవెన్ ఇఫ్ ఐ సెలెక్ట్ మ్యాండేట్, మ్యాండేట్ విల్ నాట్ కమ్ ఇన్ టు ఎక్స్ట్రాక్ట్ స్ట్రక్చర్. ఎందుకు మ్యాండేట్ అనేది ఏంది అంటే లుక్ దిస్. ఈ మ్యాండేట్ అంటే ఏంటంటే ఇప్పుడు నేను డేటా చూస్తున్నా కదా, ఐ సీ సమ్ డేటా హియర్ 58,625 రికార్డ్స్ అండ్ దిస్ ఇస్ ఇన్ విచ్ క్లయింట్ 800 ఇస్ క్లయింట్ నంబర్ ఇస్ మ్యాండేట్ యాక్చువల్లీ. సో యాక్చువల్లీ వాట్ హ్యాపెన్స్ యువర్ ఈసీసీ విల్ సపోర్ట్ మల్టిపుల్ యాక్టివ్ క్లయింట్స్. సో ఐ లాగిన్ టు ఈసీసీ విత్ 800 యాజ్ అ క్లయింట్. ఐ సీ డిఫరెంట్ సెట్ ఆఫ్ డేటా ఇన్ దిస్ టేబుల్. ఇఫ్ ఐ లాగిన్ టు ఈసీసీ విత్ క్లయింట్ యాజ్ 810 ఐ సీ డిఫరెంట్ సెట్ ఆఫ్ డేటా ఇన్ దిస్ టేబుల్. సో వెన్ ఎవర్ ఐ సీ ఎ టేబుల్ విత్ ఫీల్డ్ యాజ్ మ్యాండేట్ ఇట్ మీన్స్ ద కంటెంట్ ఆఫ్ దిస్ టేబుల్ డిపెండ్స్ ఆన్ ద క్లయింట్ వాట్ యు లాగిన్. క్లయింట్ డిపెండెంట్ టేబుల్. నువ్వు అడుగుదు అసలు క్లయింట్ కంటెంట్ నువ్వు ఏ క్లయింట్ అని అడుగుదు. ఆటోమేటిక్గా నువ్వు ఏ క్లయింట్కి లాగిన్ అయినో ఆ క్లయింట్ ఫిల్టర్ అవుతా ఉంటుంది డేటా అంటే. వెన్ ఐ ట్రై టు సీ కంటెంట్ విల్ షో మీ డేటా ఆఫ్ ద కంటెంట్ ఆఫ్ ద టేబుల్ ఓన్లీ ఫర్ క్లయింట్ వెర్ ఇట్ ఈస్ 800 ఓన్లీ. ఇఫ్ ఐ లాగిన్ విత్ 810 ఐ వుడ్ సీ డిఫరెంట్ సెట్ ఆఫ్ డేటా. ఒక్కొక్క క్లయింట్లో ఒక్కొక్క సెట్ ఆఫ్ డేటా ఉండొచ్చు. మరి వెన్ యూర్ ఎక్స్ట్రాక్ట్ డేటా ఫ్రమ్ ద టేబుల్ వై డజన్ టేక్ మ్యాండేట్ ఫీల్డ్ అంటే టు బీడబ్ల్యూ. బీడబ్ల్యూ విల్ నాట్ హ్యావ్ మల్టిపుల్ క్లయింట్స్. ఈసీసీ కెన్ హ్యావ్ మల్టిపుల్ క్లయింట్స్ విచ్ ఆర్ యాక్ట్ ఓకే బట్ ఇన్ బీడబ్ల్యూ విల్ నాట్ హ్యావ్ మల్టిపుల్ క్లయింట్స్. ఇప్పుడు నాకు పడేమిటంటే 800 యూరప్ది, 810ది ఏషియా పెసిఫిక్ అని పెట్టాడు అనుకో. 800 వేరే సెట్ డేటా, 810 వేరే సెట్ డేటా, రెండు సెట్లు కలపాలి కదా నేను బీడబ్ల్యూలోకి. సో ఇన్ బీడబ్ల్యూ ఐ నాట్ స్టోర్ లైక్ దట్. ఐ హ్యావ్ టు స్టోర్ ఇట్ ఇన్ వన్ క్లయింట్ సో దట్ వెన్ ఐ లాగిన్ ఐ కెన్ సీ ఎంటైర్ డేటా. ఇన్ బీడబ్ల్యూ గోన్ టు కన్సాలిడేట్. సో బీడబ్ల్యూ విల్ నాట్ హ్యావ్ మల్టిపుల్ యాక్టివ్ క్లయింట్స్. ఇట్ హ్యావ్ ఓన్లీ వన్ యాక్టివ్ క్లయింట్ but ECC they can have multiple active clients and when they have multiple active clients when they want to store data specific to client in the tables they create that as client dependent table and when I say client dependent table it will have a field called mandate table lo mandate and field undante the client dependent table ante no client no login and client batti content maaripothundi the table lo and mandate never comes into extraction because in BW we are not storing client dependent data we store all data together consolidated. ఓకేనా, డిడ్ ఆన్సర్ యువర్ క్వశ్చన్? అగైన్ యూ లాగిన్ టు 810, క్రియేట్ వన్ మోర్ డేటా సోర్స్. యూ ట్రీట్ ఈచ్ క్లయింట్ అస్ సపరేట్ ఈసీసీ. ఈసీసీ 800 కనెక్ట్ టు బీడబ్ల్యూ. ఈసీసీ 810 కనెక్ట్ టు బీడబ్ల్యూ. లాగిన్ టు ఈసీసీ 810, క్రియేట్ డేటా సోర్స్, కనెక్ట్ బ్రింగ్ ఇట్. లాగిన్ టు ఈసీసీ 810, క్రియేట్ వన్ మోర్ డేటా సోర్స్, బ్రింగ్ ఇట్ అండ్ లోడ్ టూ డేటా సోర్సెస్ లోడింగ్ టు వన్ డిఎస్ఓ. ఏమా నా హ్యావ్ క్రియేట్ మై డిఎస్ఓ డేటా సోర్స్ రైట్. సో ఐ కెన్ యు నో హౌ టు రెప్లికేట్ త్రూ ఆర్ఎస్ డిఎస్ అండ్ దెన్ క్రియేట్ ఆల్ దిస్ బట్ ఐ కెన్ ఫినిష్ ఆఫ్ హియర్ ఆర్ఎస్ఏ త్రీ. ఐ గెట్ ఇన్ ఆర్ఎస్ఏ త్రీ, గివ్ మై డేటా సోర్స్ నేమ్, ఐ కెన్ టెస్ట్ ఇట్ హియర్ ఇట్స్. ఇట్ ఈస్ షోయింగ్ మీ 1000 రికార్డ్స్ కానీ వ్యూలు ఇంకా ఎన్నో చాలా ఉన్నాయి.
వైట్ ఇస్ 1000 అంటే ఐఎమ్ సెయింగ్ మై ఎక్స్ట్రాక్టర్ షుడ్ బి కాల్డ్ ఫర్ 10 times అండ్ ఇన్ ఈచ్ కాల్ జస్ట్ షో మీ 100 అన్న. అందుకే 1000 మ్యాక్సిమం 1000 చూపిస్తుంది నాకు. అట్లా ఎన్ని ఉంటాయని చూపించాలంటే మేక్ ఇట్ 999 ఫర్ దెర్ అరౌండ్ 10638. వై ఇస్ దట్? మై టేబుల్ ఇస్ గట్ 54 బైట్ వై ఇస్ బ్రింగ్ ఓన్లీ 10? ఇట్ ఇస్ ఇన్నర్ జాయిన్, ఓన్లీ కామన్ వాల్యూస్ వుడ్ బి కమింగ్ అవుట్ అంట. అండ్ ఐ కెన్ సీ దిస్ 10000 రికార్డ్స్. ఓకేనన్న? లైక్ దిస్ యూ కెన్ బిల్డ్ ఎక్స్ట్రాక్టర్ ఆన్ యూజింగ్ డేటాబేస్ వ్యూ ఆల్సో. ఓకే, ఇన్ వాట్ కైండ్ ఆఫ్ సినారో డూ యూ ప్రిఫర్ యూజింగ్ వ్యూ అంటే, కెన్ ఐ సే లెట్స్ ఐ వుడ్ లైక్ ఎక్స్ట్రాక్ట్ సర్టెన్ డేటా ఫ్రమ్ మల్టిపుల్ టేబుల్స్ అండ్ ఐ వుడ్ లైక్ టు జాయిన్ దోస్ టు టేబుల్ మల్టిపుల్ టేబుల్ విత్ హెల్ప్ ఆఫ్ వాట్ ఇన్నర్ జాయిన్ అండ్ దెన్ బిల్డ్ అ వ్యూ దెన్ యూజ్ ఇట్ ఫర్ ఎక్స్ట్రాక్ట్. అలాంటి సినారో అంటే లెట్స్ సే యూ వాంట్ ఎక్స్ట్రాక్ట్ సమ్ డేటా బట్ ద డేటా వాట్ యూ వాంట్ ఎక్స్ట్రాక్ట్ ఇస్ నాట్ ఇన్ సింగిల్ టేబుల్, ఇట్ ఇస్ స్ప్రెడ్ అక్రాస్ మల్టిపుల్ టేబుల్స్. ఐ వుడ్ లైక్ కంబైన్ ద రిజల్ట్స్ ఆఫ్ ఆల్ ద టేబుల్స్ విత్ ఇన్నర్ జాయిన్ through database view, then I can use view bus. That is one option, one scenario. Inka single table aina kuda view vaade chance kuda undannadu. Ippudu na chudu na point em unte, let's say there is a table with 200 columns in it, but I'm interested to extract only 2 columns from that table. So what I'll do, I'll create generic extractor, use that table and say save in. Does it create extra structure with those 200 columns? And I'll hide 198 columns and the transfer structure will have 2 columns. Imagine the performance. It is extracting 200 fields, sending 2 fields. Yes or boss? Is it not unnecessarily extracting 198 fields, boss? So can I do this way? I'll build a view on single table, okay, where my view will contain only the 2 fields what I want, then build a data source on that view. Will that work out? And the options, that is a thought you should start bringing in, boss. My extract structure will have only 2 columns, transfer structure will also. So do you see difference in the performance of the previous extractor and this one? So still the creating view on a single table and affecting the extract structure performance would make sense in this case. Ala thoughts undal. Okay na boss, fine. Meer error tho inko issue vastundi appudu kuda view vastundi cheptare, right? Okay, ante view.